Rường rùn thốt ổng pớ chóng xôn rúp đọc bì năm. Rường tỷ bí rường rùn thốt khmau dây xấu chóng bàn đây. Chẳng rường tỷ mùi rường son bì mà sân mình. Bọn bồn bà hai chìa chẳng ngò lấy thà khơi chùm nòn trước đặt đi rường. Đó tập bê dùm rái ban tà mà rường. Chẳng bọn bồn đã thịa sray mà sân mình nâng dùm rái chọp mà rường hơi. Rồi hơi nó còn cối đạp mà rường tiết rường rồi bỏ lục rù hào nữa còn riêng rộp có bọc có bài ngồi côi đạp tờ nó còn ngồi đó tập viên ngồi chân tới bọn bộ nó kì lụ lừa tộc nâng tờ đoàn trắng ọt bán xâm rai tê rường tỷ pi hồi xâm rạp rực ní xâm rai rường tỷ pi nó ngọc chun bong bồn đạp cầm san cầm ao bong bồn ngò ta khơi là chầm non chướng ọt khơi rướng chành màu chẳng xâm rạp sạch rường đi đáy cao lang được nông sọc con bị sấy khát cầm bông spư nữ khang lệch khát tạc cao nữ mình ngay bị khnia và màn tế thua đầm nào bị sọc admin từ nước và hai chí hà sập cà lô chiên từ đó sọc con bị sấy chẳng sạch rương từ đó sọc con bị sấy admin có xong cờ rục chùm đẹp xua bong bồn nẹ cầm bông spư có đôi chữ bong bồn nẹ sọc con bị sấy ta bong bồn sọc sờ bài tế admin có xong nhà ca cờ rục rộp án bí chùm ngày phong hội rương ní cả làng được nông năm bị bọn đọc buồn ta mà vây đài lục rù hào quạt bàn riệp rộp nắng ở đất bồn pro đàn miền một thá bồn miền trừ bơ bỏ kế nó bong bóng khi đi ở dụng học mùi năm nó trừ bơ bỏ kế khi đi ở bàn từ thưa ca nghi ở bàn từ riêng sâu như vậy tới tha đôi kê bản nai trao ở khi khâu ở na cột khâu riêng cai khâu luôn tăng pi ở dụng đọc mùi năm nâng trắng á đó tập p mà đó năm pi pon mà phây gram đấy tớ bột mùi là hạt khơi tớ ai mơ tới bàn thâu tại thả chia nó mình toàn chia tê chẳng bẻ pon chỉ môi nâng rương ông pơ bong pôn bàn đạp sạch rương admin riệp rộp chỉ tràn rương miền ông pơ snai miền ông pơ bong pôn bờ cao tầm pơ bong thay pôn thay ông pơ bong pôn chỉ đồn môi ông pơ mà đài mây cồn bờ xa ông pơ cồn bờ xa nâng mà đài khmei ông pơ phùng phong rồi bong chỉ môi ông pơ brum đây ông pơ sen chỉ tràn tiền chân môn là cung ông pơ ní mình men tha ao tự đá đăng tự trâu tê admin chụp riệp chun bong pâu nó ná về class đặt dạng ná còn trâu đài phím đó tập về một cô đài kỹ đã nó khnia miền ria xây đá dị ôn khnia lẹ trong trắng tớ trâu bỏ kề ôi ca để kê đạn nó bong bầu nào nè class đạn phím trừ phím nè class đạn dùng năm từ trừ ôi ca để kê đạn nó có cái chia diêm đài chẳng nè đạn pờ dây từ nó bong bóng tha vì đồng bốn cái đạn dốt mì cừu xà cái chọn ao còng cừu xà nô vì nè hình hỏi lòng xá cái đạn mì cừu xà môn bà sân chia đã mê cừu xa mình trâu tê chẳng kế có đạn và bồn bình tòa bì đầy máu và bồn chẳng á đạn và bồn nó bà sân chia đạn tới trớ cừu xa nó có chập và đàm lùi cảng trừ chùm nai chia ba chùm ngữ nó hay không sự bàn từ vừa càng nghiêm sự bàn rộ tụt tuôn tiền và màn tế đời xa tại rổ gỗ mơ chùm ngữ bà sân chia trớ cái vô trầm và bồn năng tại bà sân chia mình trâu tới cứ cái đạn srop nó tha cừu xa nó miền sama chật và màn nè buồn nè pram nè và bồi nè được copy bay nè chẳng tới cái đạn srop chẳng bờ tua chỉ trâu cồn cả đau trâu bục cả đau trâu mà đai cả đau trâu mà đai khmei cả đau trâu mà đai xong tốt bục khmei cả đau nó kia vô từng ôi ca để kê đạn chấm riệp chun bong bầu nó cái chế đạn nó mình bị bạ tê
admin mình chọn hiên để dây tê khai bong ôn class tự quan dột tự ăn vò tứ bà po đo nhẹ đợt tì bà bà cam đo admin có phần tái bà mình chùm riếp bong ôn và hai chị ở đằng chân ở vây để kia thơ nó nè class cái trẻ nắng cái trẻ bình tĩnh mình tuổi tì có phần tái cái trẻ thoại nè ta cái trẻ luôn nè ta cái miền sầm này xây dột từ thoại nè ta chẳng nó cái thoại lược tì môi lược tì phí lược tì bầy rồi hết cái sống nè ta vinh nè ta cồn chào nè thoại nè ta bàn hộp bàn chọc bò bầu nè hà lời cồn chào xong nhà rụt nề môi xong đục ta nắng chui giật cọt không ao người bôi chẳng nó kia sẽ xây mua đã cho chỉ môi nâng rụt thọ từ rồi hơi nước gió từ đá này kéo tôm nè ta rư có cọp đây nơi kéo tôm nè ta chẳng tất kỳ ốp cách từ chẳng nè khla nó đã liềm nó ọt từ liềm tê bong bầu nai to là dù nam á dù nam nó men tha dù đo thằng nào bong bầu lịch tê nè khla trầm bị nam nè khla trầm mà nam nè khla 3 năm nè khla 5 năm khơi là tập họ nè mình chụp riệp chùn bong bầu có bàn tay xong một bò chất thá công thường chẳng ai khai miền bà cam khai miền để tha để na kịch vừa tọp ở bên anh chèn chóc ọt bàn sóc riêng luôn trắng pí rồng ngóp đời cá mình tròn pi mình chụp điệp chu bong bồn phần năng tế hơi có sao mà chia sài xâm rạp cru đợt tây đại quạt chè tam có buồn khăn bỏ con cru khla tư có chè hơi bay cầm nứt vừa ông pơ cọ sật tầm miên nó bong bồn men thả ọt tới sật tầm miên cru khla tới riêng tới mình toàn từng trẻ sụt bồi phó hiền đại kỳ đối cru đài cru hào Phật rạm chẳng thả bù riêng sọc nữa mình đang thời gian mới cho riêng môn là cùng máu còn là thả riêng chết bình tĩnh mình tuổi hơi nó có chạm bập nốt tới chạm bập nốt sừng khâm thả riêng môn là cùng bị cru đó là về cru slap tới riêng đại kỳ lên lấy đập tập về đại hái ọt trẻ đỏ với ao bồn miền chứ đó đọc bị nam mày đâu chẳng còn tha chư rồi dạ về đọc bị nam với dù nó bong bóng sầm rạp bong bồn đài là quạt pin cầm lăng quạt prang rô prang thưa đó đọc bị nam nó quạt sò chá đó là về bồn miền này kia prang rô prang thưa na cá bong bồn nó đỏ thằng hám mình sọp buộc bong nó để đua lực kề chôn ca từ cào rồi chôn ca từ gọi đa ban chôn ca từ gọi đa mình ban khmiên cầm lăng khmiên cầm hai mà đòn chư đi mà đòn chư nô dục lang phây khai cả lại nè phây khai cả lại nô để dây tức thao về từ nè chẳng riêng pro phần năng tới cho trôi màu sạch rừng bự đà rừng ní ba để dây tới thà crom cua xa rồi bỏ ồn miền nâng crom cua xá rồi bó ẩn tịch an ọt miên tùm no ọt miên tỏa bị sầm đầy ấy khnia tê hồi như vậy tấu tha tè nơi mình ngay bị khniaประมาณ thế rùng lon tè bị bay chẳng á tái còn là tha ọt nơi cho lời thông tê riêng châu từ nông như vậy đó ta châu nông phum chẳng á hồi đó từ pe pon miên này đây tăng bị khmer như là hố đó là giúp đọc ram đọc và mùi năm khi ở tại chư tê bong bầu na ca nghề nó có phần đai chui thưa ca nghề bục mà đai thưa sai thưa dùng ca hồi khuya cô khuya cả bay nó từ bạn bắt bị tiền chân từ hồi score chả score tung để dây chỉ mùi chả tung môn năng để dây sao đỏ mua khơi chả chi còn chỉ một tô vào chơi người nó cứ cờ rộp xùa xa chả xa bồn miền nó tha cục mọt chẳng nó cồn kê lọ na cồn kê dục hiệp riệp xa nè cuối đó tập về mà đó ảnh dụng đọc là mùi năm như vậy tới còn là tha khnia prai sầm lê nhé nó prai sầm lê nắng như vậy tới ta chụp cầm lo khnia prai sầm lê riêng luôn nó có riêng thông chuyện môn chẳng á
ដល់តែពេលអញ្ចឹងទៅគ្នាឈឺរួចឈឺហ្នឹងស្របពេលដែលអន្តិតអាននោះចាក់ប្រភ្នោះមកនៅផ្ទះអញ្ចឹងទៅចេះតែមកលេងផ្ទះអន្តិតមានសំទោសផ្ទះប្អូនមានចេះតែមកលេងអញ្ចឹងទៅរួចម្ដាយឪពុកប្អូនមានចេះតែសួរសាចាក់ប្រភ្នោះហ្នឹងបែបឃើញអ្នកណាអ្នកណីទៅដឹងបានជាបញ្ញាប់ចាក់ប្រភ្នោះនោះអន្តិតអាននឹងថាអត់ទេនៅអត់បានក្តៅជីវរហើយរួចបួសហ្នឹងបាន5-6ភាសាដែរដល់តែពេលសួរនាំរាប់អានគ្នាទៅលេងផ្ទះប្អូនមានជារឿយអញ្ចឹងទៅបងប្អូនមួយគណៈនោះនិយាយទៅថាអន្តិតអានហ្នឹងគេកំពុងតែរៀនមន្តអាគមហ្នឹងគោលបំណងរបស់គេចង់ធ្វើគ្រូខ្មែរគេចង់ចេះស្ដោះចេះផ្លុំគេចង់ចេះថ្នាំខ្មែរអញ្ចឹងទៅរួចគ្រូរបស់គាត់នោះគ្រូហ្នឹងឈ្មោះគ្រូពុទ្ធរួចគ្រូពុទ្ធហ្នឹងគាត់ចាស់ហើយក៏ប៉ុន្តែគាត់ថាចេះមន្តអាគមរបស់គាត់ច្បាស់លាស់អញ្ចឹងណារួចតាមគ្រូហៅគាត់ប្រាប់ហ្នឹងថាតពុទ្ធហ្នឹងធ្វើក៏បានដោះក៏បានដែរធ្វើគេហ្នឹងក៏គឺថាស័ក្តិសិទ្ធិអញ្ចឹងណាដល់តែពេលដោះគេហ្នឹងក៏ប្រកែដែររួចគេល្បីល្បាញគាត់ដែរគ្រូពុទ្ធហ្នឹងតាមស្រុកតាមភូមិគេស្គាល់គាត់អញ្ចឹងគណៈដែលអន្តិតអាននោះទៅសុំរៀនហ្នឹងគឺរៀនតាំងតែពីនៅបួសឯណោះរៀនប្រហែលជា3-4-5-6 ខែហ្នឹងបែបរៀនចេះហើយហ្នឹងក៏គេថាបើនៅបួសមិនកើតទេរួចត្រូវគំនាបលោកគ្រូចៅអធិការនោះថាលោកសង្ឃមិនត្រូវរៀនមន្តអាគមអូមអាមអីទេរៀនអញ្ចឹងហ្នឹងប្រាសចាកពីពុទ្ធសាសនាប្រាសចាកពីវិន័យហើយអញ្ចឹងរងសម្ពាធហ្នឹងក៏សុខចិត្តលាចាកសិក្ខាបទហ្នឹងថាទៅជាប្រសក់វិញសំណុករៀនអញ្ចឹងក៏សុំញោមសឹកទៅដល់តែពេលរៀននេះគិតថាខ្លួនឯងនឹងចេះហើយអញ្ចឹងក៏សាកណាបងប្អូនគាត់លោសាកប្អូនមាននេះគ្នាទើបតែប្រើសំឡេងឬក៏ឡើងខ្លួនបំរុងនឹងកំឡោះទៅហើយនោះត្រូវអន្តិតអានហ្នឹងសូនរូបចងតាមក្បួនរបស់គេមិនសូវដឹងទេគ្រាន់តែថាគ្រូមួយមានរបៀបផ្សេងគ្នាអញ្ចឹងខាងអន្តិតអាននោះគេសូនរូបប្អូនមុនសំទោសប្អូនមាននឹងហើយក៏គេចងទៅក៏គ្នាឈឺណាបងប្អូនចាប់តាំងពីចងហើយហ្នឹងដូចថាมันបានយូរទេណាមួយដូចតែទៅតែរៀនផងមន្តអាគមនៅកំពុងតែខ្លាំងអញ្ចឹងនោះដល់អញ្ចឹងទៅចងភ្លាមត្រូវគ្នាភ្លាមគ្នាឈឺអញ្ចឹងទៅនោះដឹងហើយឮហើយថាប្អូនមានហ្នឹងស្លូតបូតក៏ប៉ុន្តែមិនទៅសាកអ្នកណាទៅសាកប្អូនមានហ្នឹងដល់តែពេលគ្នាឈឺអញ្ចឹងទៅនោះអន្តិតអានហ្នឹងក៏បំរុងនឹងដោះគ្នាដែរក៏ប៉ុន្តែមិនទាន់មានពេលអញ្ចឹងទៅនោះក៏ចេះតែហើយប្រហែលជា1អាទិត្យទៅ2អាទិត្យហ្នឹងគ្នាក៏អន់បាយណាបងប្អូនអន់បាយយប់ឡើងចេះតែភ័យចេះតែខ្លាចអញ្ចឹងវេលានោះឯងដល់តែពេលប្អូនមានចេះតែភ័យចេះតែខ្លាចអញ្ចឹងទៅនោះនិយាយពីអន្តិតអាននោះបំរុងហ្នឹងដោះក៏ប៉ុន្តែខ្លួនឯងហ្នឹងអត់ចេះដោះទេចាំឲ្យគ្រូពុទ្ធនោះជាអ្នកដោះឲ្យអញ្ចឹងណាទៅនិយាយប្រាប់ប៉ុន្តែគ្រូពុទ្ធនោះនិយាយទៅថាគាត់អត់បាននៅផ្ទះទេរយៈពេលប្រហែលជាកន្លះខែហ្នឹងគាត់អត់បាននៅផ្ទះដោយសារតែគាត់មានជំងឺដែរបងប្អូនជំងឺគាត់ជំងឺលើសឈាមអញ្ចឹងគាត់ទៅព្យាបាលជំងឺគាត់ដល់តែពេលត្រឡប់មកវិញនេះអន្តិតអាននេះបំរុងនឹងថាទៅប្រាប់គាត់ឲ្យជួយដោះប្អូនមាននឹងផងគាត់ធ្វើទៅត្រូវហើយឥឡូវនេះគាត់មិនចេះដោះទេក៏ប៉ុន្តែដោយសារតែគ្រូពុទ្ធនោះទៅមកពីពេទ្យអញ្ចឹងទៅមិនទាន់ហ៊ានប្រាប់គាត់មិនទាន់ហ៊ានសុំបាលីពីគាត់សម្រាប់យកមកដោះអ
ចេះតែហើយបន្តទៅបងប្អូនហើយបងប្អូនមាននេះគ្នាឈឺដាច់បាយដាច់ទឹកណាឈឺអន់បាយមិនទាន់ដាច់បាយភ្លាមទេតែគ្រាន់តែថាគ្នាអន់បាយទៅខ្វៀលគោខ្វៀលក្បីនឹងក៏មិនកើតទៅភ្ជួរស្រែភ្ជួរដីនឹងក៏មិនកើតអញ្ចឹងម្ដាយឪពុកឯនោះមិនដឹងគាត់ចេះតែយកទៅពេទ្យនេះទៅពេទ្យនោះផឹកថ្នាំនេះផឹកថ្នាំនោះអញ្ចឹងទៅដល់តែពេលទឹកអាននេះរងចាំថាឲ្យតពុតនោះគាត់មានសុខភាពស្រួលបួលបន្តិចទៅចាំសុំបាលីគាត់រៀនហើយយកមកដោះបងអូនមានវិញក៏ប៉ុន្តែបងប្អូនហើយអនិច្ចាតពុតនោះប្រហែលជាគាត់សាងបាបកម្មច្រើនឬក៏យ៉ាងម៉េចពេលដែលគាត់លើកឈាមត្រឡប់មកពីពេទ្យមកដល់ផ្ទះហ្នឹងសម្រាប់រៀងស្រួលខ្លួនតិចទៅគាត់ក៏ក្រោកដើរទៅក្រោយផ្ទះបន្ទប់ទឹកគាត់នៅក្រៅផ្ទះអញ្ចឹងណាគាត់ដើរទៅក្រោយផ្ទះចូលបន្ទប់ទឹកឲ្យគាត់ចេញមកវិញដល់ទៅពេលចេញមកវិញមករអិលដួលក្បែរពីងនេះរអិលដួលក្បែរពីងស្លាប់មួយចំហៀងខ្លួនពីការនិយាយក៏លែងច្បាស់អណ្ដាតនឹងរឹងអស់ហើយដៃជើងនឹងកម្រើកអត់បានមួយចំហៀងភ្នែកហ្នឹងក៏ចាប់ផ្ដើមទាញចាប់ផ្ដើមស្វាំងវិចមាត់អញ្ចឹងណាអញ្ចឹងវេលានោះគ្រាន់តែគិតក៏បងប្អូនដឹងដែរទឹកអានសាកដាក់ប្អូនមានដល់ទៅពេលត្រូវហើយរងចាំបាលីយកមករៀនដើម្បីដោះប្អូនមានវិញតែឥឡូវនេះគ្រូបាលីនោះគ្រូដើមឯនោះនិយាយលែងច្បាស់ហើយនិយាយលែងរួចហើយភ្នែកស្វាំងលែងស្គាល់កូនលែងស្គាល់ប្រពន្ធលែងស្គាល់ចៅអញ្ចឹងបានបាលីពីណាយកមកដោះដល់ទៅពេលអញ្ចឹងទៅអត់ហ៊ានមាត់ហ៊ានកទេបងប្អូនហើយចេះតែសងំអញ្ចឹងណាដល់ទៅពេលម្ដាយឪពុកឯណោះយកទៅព្យាបាលមន្ទីរពេទ្យផ្លាស់ពីមួយទៅមួយមកដល់ភ្នំពេញចេញពីភ្នំពេញទៅដល់វៀតណាមទៀតណោះទៅដល់វៀតណាមហ្នឹងប៉និតទៅគេថាអត់មានឃើញអីទេក្នុងខ្លួនហ្នឹងជាតិស្ករហ្នឹងក៏គ្មានកាពះពោះវៀនហ្នឹងក៏គ្មានរួចមើលគ្រប់តសៃតសងលងតកៀកហ្នឹងអត់មានអីទាំងអស់ក៏បញ្ជូនមកវិញមកដល់ស្រុកខ្មែរណែមើលពេទ្យរៃរងតាមភូមិតាមស្រុកហ្នឹងអស់ចិត្តអស់ចង់ទៀតក៏ចាប់ផ្ដើមរកគ្រូខ្មែរម្ដងវេលានោះគោបែចាប់ផ្ដើមលក់ម្ដងមួយយកប្អូនមានហ្នឹងទៅពេទ្យហ្នឹងណាដល់ទៅពេលចាប់ផ្ដើមទៅរកគ្រូខ្មែរនិយាយទៅថាបន្តិចអាននេះមិនមែនថាគ្នាចិត្តដាច់ទេបងប្អូនហើយធ្វើយ៉ាងម៉េចគ្នារៀនឲ្យគ្នាសាដោយសារតែគ្រូដើមនៅដល់តែពេលសាកហើយត្រូវគ្រូដើមហ្នឹងនិយាយលែងរួចគ្រូដើមហ្នឹងលែងដឹងវង្វេងកូនចៅអស់ហើយនោះអញ្ចឹងអត់មានអីយកមកដោះដល់តែពេលមិនមានបាលីយកមកដោះអញ្ចឹងទៅនោះក៏ស្ម័គ្រចិត្តជូនបងអូនមានជាមួយនឹងឪពុកជាមួយនឹងម្ដាយណាដើររកគ្រូដើររកគ្រូទៅគ្រូទី1ក៏ថាត្រូវបោះគេគ្រូទី2ក៏ថាត្រូវបោះគេរួចពេលដែលគ្រូថាត្រូវបោះគេនោះបន្តិចអានហ្នឹងគឺថាគ្រូណាក៏ដូចគ្រូណាដែររួចភ័យខ្លួនណាបងប្អូនភ័យខ្លួនយ៉ាងម៉េចថាខ្លាចគ្រូចង្អុលចំមុខអញ្ចឹងណាតែគ្រូទំនៀមទម្លាប់គ្រូបើថាឲ្យប្រាប់ឈ្មោះឬក៏ប្រាប់ថាអ្នកនេះអ្នកនោះធ្វើគឺគ្រូមិនប្រាប់ទេតាមច្បាប់ផ្លូវងងឹតគេបិទបាំងអត់ឲ្យយើងនិយាយចំទេនិយាយចំអាចនឹងកាប់សម្លាប់គ្នាងាប់អស់អញ្ចឹងអត់ហ៊ានទេបានត្រឹមតែនិយាយប្រឆិតប្រឈៀងឲ្យម្ចាស់ខ្លួននឹងស្វែងយល់ខ្លួនឯងអញ្ចឹងទៅគ្រូទី1ថាត្រូវបោះគេដោះ3ថ្ងៃមិនទាន់អន់មើលទៅមិនកើតក៏ទៅរកគ្រូផ្សេងមើលទៅថាត្រូវបោះគេអញ្ចឹងក៏សម្រាប់ព្យាបាលហ្នឹង3-4ថ្ងៃស្រោចទឹកផងហូបរបស់ជាថ្នាំណាថ្នាំបញ្ចុះហ្នឹងឲ្យក្អួតផងចុះតាមបាតផងគ្នាចិត្តដាច់ខ្យល់ក៏ប៉ុន្តែបើអត់ត្រូវអត់ជាអញ្ចឹងទៅក៏ត្រឡប់មកផ្ទះវិញ 4-5 ថ្ងៃក្រោយលក់គោដាច់មួយទៀតក៏ទៅរកគ្រូផ្សេងទៀតរួចប្អូនមានទៅគ្រូកន្លែងណាក៏ដោយទឹកអានហ្នឹងគ្នាតែងតែជូនទៅ
hồi chun từ nó mình men thà tia lôi thay chun từ anh trên cho thì bong bầu nó cứ smart chân hồi đào tập bên chân tứ bụng mà đai bầu miền này nè để vậy đó ta lại chặt đó từ cái lại na có chun từ cái lại na có chun tứ thà ao lôi tịch an đó ngà mỗi anh vô lôi khla tơ mỗi anh đục kia nó mình tay bàn lôi tay trả sang để ông khai chất anh trên chó tịch an tham bài tê khi ông chui khi ông bạch chất đằng chui khi ông mặt anh trên chó nó bòn bóng từ tam ca bất cứ quạt đài cao quạt mình đang thừa mất miền tái chun từ đó cừu cày cừu na và cài ai đỏ bán từ mưa đo và po từ mưa đo khai từ bông năng mà đo khai từ keo từ đo sọc cỏ thông từ đo sọc kiên xoay khai cả đa lên nó tiến mưa cừu trào nó mưa ở trâu thì ôi bề nó tịch an nó và hai chỉ ngò đấy nó bọn vốn thật đã lên sót trâu trâu men tên là món trâu rồi và lại đỏ khởi ôi bề nó chơi ta xin chụp xin chân đó chụp xin chân tha thôi mình ai chia thôi chẳng mình ai chui bàn chân tư và sân chỉ ai chui bàn nó quạt sọc chật lẹ bằng chui đồng đó tại mình đang thật vừa mệt hồi mà ngày vì ngày từ mớ tiệt tập bột mà đo cày tập bột nó còn ai dây ruột chân nó tái còn nơi tại này dây ruột mưa câu trai mưa và bồn câu lên score chân nó chân khả năng nô mơ tăng bị năm bị pon đọc bồn bị pon đọc pram bị pon đọc làm môi mơ thì chạm về 7 năm nó mơ mình trời mơ mình chia có tam mà tầm nào từ đi xem ra ở bụng mà đai rồi bỏ bồn miền đó thà còn là tập hiệp hai cầu nơi men thà ở bụng mà đai nè mình mơ cầu tê từ bền nó bền thông bền tội từ ở hai bền rì rô có từ ở hai tam phun ngồi cừu nó có từ tràn cừu ra mình đang tha câu này miền chùm ngư ấy tê hồi thì dây pi bồn miền nó khơi như bụng mà đai hot bị chân tới quạt tham ấy tê quạt ai tròn bàn chẳng quạt chơi thật tròn nó bong bóng tròn nơi tê ọt bàn từ bờ ca ọt bàn từ này đây kê tê chạm tập tê về là tôi có heo bài trôi về chân tôi hộp bài tôi có tăng buộc bây giờ mình tròn bọt trường bọt đầy chân nó hồi về là tới ọt clean bài chân tới cùi dình chụp dình chân dục lang phây dục lang khai để dây tới tha cục rụp hiệp đừng đào tập bê cục rụp hiệp đừng chẳng có phần là kia chơi tập tròn nó bong bóng đời xa tập kia slot phong nó tròn chư đây chư đa bê là đa ruột bê là đa ruột bê là ham chương bê là ham đai bê là ham và co bê là ta ham mục ôi bê là ta scom slay slang bài mình đập tật dây chôn ca tới mình dục tua lư nó ọt bên ngồi đây tê ôi đó tập bê khơi câu về tình yêu chân tư bụng mà đai này chơi tập sơ xua kê tha miền cừu nơi na và cài đại on cừu nơi na khlang đại on chui mơ côn quạt pho côn quạt mơ ọt cừu hay mơ mình chia mơ mình trứ chẳng khi chơi tập rap nó bong bóng đó tập bê khi chơi tập rap chẳng tới quạt chơi tập từ tam kê từ cừu ni mùi nó rap tha từ bỏ kê từ đó rồi biệp nô điệp chầm che điệp chầm chó có tha thưa hao ọt miền to ọt miền khoa cả lại nà tê tá côn bờ quát nơi từ mới mình chia chấn đầm na bị rương nắng thì thật chư chia chư đây đa rồi hốt mà đo cho năm bị pon và phây tramประมาณ khai muốn bị pon và phây tram miền cừu mình nè mua thá lục cừu hào nó quạt chỉ cừu nam khmerแต่ quạt ọt bán chỉ ba tê tại xa tại quạt mình dây tới thà quạt miền nam khmer nam cà phê bù viên nam và chọc chiêm nam dây đó ở thà nam khmer quạt miền cục từng ở chẳng á chẳng quạt dây tới thà chỉ phén ở bắc admin cừu hào đấy ạ quạt ban sẽ đam sạch đường admin dây pi lục dây lục tá pi bảy ống quạt khlang từ cái quạt màu pi Campuchia cao chẳng quạt có thì ta sẽ đam chẳng tới quạt có xua xa po để miền admin vẽ pon chỉ mùi nắng pon miền nắng
រួចសួរអញ្ចឹងទៅ admin ក៏ថាខ្ញុំអត់ដឹងទេបងមានតែចេះទេពីដំបូងហៅគាត់បងអត់ដឹងថាគាត់គ្រូមានតែចេះទេឲ្យលោកយាយនឹងគាត់មើលព្យាករតាមទូរស័ព្ទអញ្ចឹងទៅបើសិនជាគាត់ឲ្យមកជំងឺដឹងតែជាហើយតែបើសិនជាគាត់ថាมันមាននិស្ស័យទេគាត់អត់ឲ្យមកទេនោះជំងឺនឹងអត់ជាទេគាត់មើលអត់ត្រូវឬក៏គាត់អត់មាននិស្ស័យឬក៏បងអូនមានអត់មាននិស្ស័យជាមួយនឹងបារមីគាត់អញ្ចឹងណាអញ្ចឹងវេលានោះបងប្អូនហើយក៏បានរៀបចំទំនប់កំណល់អីជូនលោកយាយហើយហ្នឹងក៏បានព្យាករឲ្យបងអូនមានរៀបរាប់ពីដំណើរតំណងទៅលោកយាយថាចៅប្រុសហ្នឹងត្រូវរបស់គេយូរហើយសប្តាហ៍នេះទៅណាក៏ទៅមិនរួចដែរនិយាយទៅថាស្ទើរស្លាប់ស្ទើររស់អញ្ចឹងណារួចពេលនោះបងប្អូនគាត់ក៏សួរថាអ្នកធ្វើហ្នឹងនៅម្ដុំណាលោកយាយប្រាប់ថាมันឆ្ងាយទេស្និទ្ធស្នាលជាមួយគ្នាអញ្ចឹងណាតែសួរគាត់ថាឲ្យនៅទិសខាងណាគាត់អត់ប្រាប់ទេគាត់ប្រាប់ថាស្និទ្ធស្នាលគ្នានៅមិនឆ្ងាយពីគ្នាទេហើយកុំសួរគាត់ទៀតអញ្ចឹងខណៈនោះលោកយាយមើលទៅគាត់ថាត្រូវបោះគេគ្រូនឹងគ្រូថ្មីគ្រូនឹងគេសាកទេចិត្តរបស់គេនឹងក៏មិនកំណាចខូខើដែរគេអណិតតាក៏ប៉ុន្តែគេមិនអាចជួយបានដោយសារតែគេចេះតែដាក់តែគេអត់ចេះដោះនិយាយទៅក៏ត្រូវតែម្ដងណាបងប្អូនខណៈនោះលោកយាយថាបើសិនជាចៅឯងមាននិស្ស័យមកដល់កន្លែងយាយលោកយាយដោះឲ្យ3ថ្ងៃទៅ1អាទិត្យចៅឯងជាត្រឡប់ទៅផ្ទះវិញចាំរៀបឲ្យគេខណៈនោះគាត់ក៏ព្រមមកអញ្ចឹងលោកយាយថាមុននឹងមកនោះអុជធូបនិយាយនិយមនៅផ្ទះនឹងសិនទៅអុជធូបនិយាយនិយមជាដូនជាតាមេបាចាស់ទុំក៏ដូចជាជំនាញផ្ទះម្ចាស់កន្លែងសុំពេលសុំវេលាគេមកសម្រាប់ព្យាបាលអញ្ចឹងណាពីព្រោះអីយើងបើកាលណាសុំច្បាប់អ្វីមួយគឺធ្វើពីភូមិទៅឡើងដល់ឃុំឡើងទៅស្រុកអញ្ចឹងដូចគ្នាបងប្អូននៅផ្ទះមានជំនាញផ្ទះមានជីដូនជីតាសម្ដេចគ្រូបាទជាមើលថែរក្សាកូនចៅអញ្ចឹងកូនចៅទៅណាមកណាអត់ប្រាប់ឬក៏លោកយាយយកកូនចៅរបស់គេយកទៅព្យាបាលយកទៅមើលយកទៅដោះអញ្ចឹងខ្លាចសម្ដេចគ្រូរបស់គេជំនាញផ្ទះម្ចាស់កន្លែងរបស់គេជីដូនជីតារបស់គេខឹងអញ្ចឹងណាអញ្ចឹងបានជាគាត់ឲ្យអុជធូបនិយាយនិយមរួចហើយនឹងនាំអ្នកជំងឺនឹងមកព្យាបាលកន្លែងគាត់អញ្ចឹងខណៈនោះពេលដែលមកព្យាបាលកន្លែងគាត់នេះគាត់មើលឲ្យបានធូរស្រោចទឹកឲ្យអញ្ចឹងពោះនឹងក៏លែងតឹងទៅរួចសាច់ដែលស្លេកស្លាំងចាប់ផ្ដើមរៀងក្រហមមកវិញសួរទៅថាមានកម្លាំងដែរអត់ហូបបាយកើតដែរអត់បងមានហ្នឹងគាត់ថាហូបបានអត់អីទេខ្ញុំមកសម្រាប់ព្យាបាល3ថ្ងៃនេះរៀងមានកម្លាំងក្រាន់បើជាងមុនហើយលោកយាយមើលឲ្យណា3ថ្ងៃរៀងក្រាន់បើជាងមុនអញ្ចឹងក៏បន្តនៅ1អាទិត្យដល់ទៅពេលនៅ1អាទិត្យហើយលោកយាយរៀបចំនៅផ្ទះគាត់នឹងឲ្យគ្រប់ហើយទៅដល់ផ្ទះវិញហ្នឹងក៏បានធូរបានឆ្លាស់សះស្បើយនោះក៏រៀបចំឲ្យជីដូនជីតាមេបាសចាស់ទុំរុក្ខរៈអ្នកតាព្រាយដែលដូចថាគេចាំស៊ីប៉ែណោះអញ្ចឹងខណៈពេលដែលរៀបចំហើយប្អូនមានក៏បានធូរចេះតែតំណាក់តំណងតាម admin អញ្ចឹងណាបងប្អូនតំណាក់តំណងអញ្ចឹងទៅ admin ចេះតែសួរថាយ៉ាងម៉េចទៅហើយសុខភាពនោះគាត់ថាអីទេឥឡូវនេះរៀងហូបបាយបានមានកម្លាំងជាងមុនលែងស្លេកស្លាំងដោយកាលពីមុនហើយលែងភ័យលែងខ្លាចលែងភ្ញាក់ហើយដល់ទៅពេលរំលងបានប្រហែលជាកន្លះខែទៀតគាត់ប្រាប់មកទៀតថាឥឡូវនេះដើរបានជិះកង់បានគាត់ត្រេកអរណាគាត់ថារស់វិញហើយគាត់រស់វិញហើយបើនិយាយទៅថាគាត់អស់សង្ឃឹមណាស្មើនឹង0ដល់ទៅពេលឥឡូវបានជាអញ្ចឹងទៅគាត់ថាគាត់រស់វិញហើយគាត់ជាវិញហើយក៏ប៉ុន្តែនិយាយប្រាប់ថានៅមិនទាន់ជាទេចៅនឹងនោះឈឺយូរឆ្នាំពេកអញ្ចឹងក៏យើងត្រូវប្រើរយៈពេលយូរដែរក៏ប៉ុន្តែគាត់ប្រាប់ណាថាឲ្យធ្វើអីធ្វើតាមគាត់ទៅអញ្ចឹងដំណាលពីអន្តិតអានបែកធ្លាយសាច់រឿងបងប្អូនហើយពេលដែលបងអូនមាននេះ
គាត់បានជាណាគាត់បានធូបានជីកង់រួចបានហូបបាយបានទៅនេះទៅនោះខ្លួនឯងបានសាច់ឈាមភ្លឺថ្លាជាងមុនទើបបន្តិចអាននឹងគេរៀបរាប់ដំណើរដើមតងនៃសាច់រឿងដែលបងមាននឹងត្រូវហ្នឹងប្រាប់ទៅម្ដាយឪពុកប្រាប់ទៅម្ដាយឪពុកប្រាប់ទាំងលោកគ្រូហៅត្រូវជាមីរបស់បងអូនមាននេះមុននឹងប្រាប់គាត់សុំទោសហើយសុំទោសទៀតខណៈនោះម្ដាយឪពុករបស់បងអូនមានចេះតែឆ្ងល់ថាក្មួយឯងអត់មានទោសអីទេទឹកឯងបានជួយក្រុមគ្រួសារអ៊ំនឹងច្រើនណាស់ទឹកឯងកុំភ័យកុំខ្លាចអីទឹកឯងមានទោសអីខណៈនោះគាត់សុំទោសហើយសុំទោសទៀតលើកដៃសំពះគាត់ថាបងអូនមានឈឺដោយសារតែគាត់រួចបើគាត់និយាយចប់ហើយចង់ធ្វើអីគាត់ក៏ធ្វើទៅខណៈនោះពេលដែលនិយាយថាឈឺដោយសារគាត់ហ្នឹងម្ដាយឪពុកប្អូនមានហ្នឹងក៏ឆ្ងល់ថាឈឺដោយសារអីរួចទឹកអានហ្នឹងថាឈឺហ្នឹងគឺឈឺដោយសារខ្ញុំរៀនមន្តអាគមពីគ្រូពុទ្ធរួចខ្ញុំរៀនចេះហើយខ្ញុំក៏សាកមើលខ្ញុំសាកប្អូនមាននេះនឹកឃើញតែផ្ទះចិត្តគ្នានៅក្បែរគ្នាសាកហើយចាំទៅសុំបាលីពីគ្រូរបស់ខ្ញុំគ្រូពុទ្ធហ្នឹងយកមកដោះវិញអញ្ចឹងណាដល់តែពេលខ្ញុំសាកទៅត្រូវអញ្ចឹងខ្ញុំមិនទាន់បានដោះដោយសារតែខ្ញុំមិនទាន់បានទៅផ្ទះគ្រូធំមិនទាន់បានទៅយកបាលីដោះពីគាត់មកណាគាត់រវល់ទៅមើលជំងឺគាត់លើសឈាមប្រហែលជា2អាទិត្យជាងទៅហើយអត់ទាន់ឃើញមកដល់តែពេលគាត់មកវិញហ្នឹងខ្ញុំបំរុងនឹងសួររកបាលីដោះក៏ប៉ុន្តែឃើញគាត់អស់កម្លាំងឃើញគាត់មកពីពេទ្យអញ្ចឹងមិនហ៊ានរំខានគាត់ដល់តែពេលថាចាំថ្ងៃក្រោយមាននរណាគ្រូពុទ្ធនោះគាត់ដួលក៏ស្លាប់មួយចំហៀងខ្លួននិយាយលែងកើតភ្នែកមើលលែងឃើញអញ្ចឹងខ្ញុំក៏នឹកឃើញថាបើសិនជាគ្រូពុទ្ធអញ្ចឹងទៅហើយខ្ញុំនឹងមានទោសធ្ងន់ណាស់ខ្ញុំបានធ្វើបាបប្អូនមានខ្ញុំស្រឡាញ់ដូចប្អូនបកើតរបស់ខ្ញុំអញ្ចឹងរួចដល់ទៅពេលឥឡូវនេះធ្វើបាបគ្នាឲ្យគ្នាឈឺខ្ញុំមិនដែលសប្បាយចិត្តទេរួចខ្ញុំតែងតែព្យាយាមទៅផ្ទះគ្រូពុទ្ធនោះក្រែងគាត់អាចនិយាយបានក្រែងគាត់អាចសរសេរបានឲ្យខ្ញុំតែមើលទៅគាត់ដូចជាលែងចងចាំអ្វីទាំងអស់អញ្ចឹងគណៈនោះនិយាយហើយលើកដៃសំពះថ្វាយបង្គំបងប្អូនថ្វាយបង្គំម្ដាយឪពុកប្អូនមាននោះពីដំបូងចង់ខឹងគាត់ណាខឹងទឹកអាននឹងដែរក៏ប៉ុន្តែពិចារណាយូរទៅថាគ្នាដាក់ត្រូវក៏ពិតមែនតែគ្នាអត់បោះបង់ចោលទេគ្នាជូនទៅមិនថាពេទ្យចិត្តពេទ្យឆ្ងាយមិនថាគ្រូចិត្តគ្រូឆ្ងាយគ្នាតែងតែទៅបើទោះជាទៅដេក3យប់ក៏គ្នាទៅដេក1យប់ក៏គ្នាទៅបើទោះជាត្រឡប់មកវិញហើយឆ្ងាយយ៉ាងណាគ្នាបកទៅវិញហ្នឹងក៏មានដែរអញ្ចឹងគណៈនោះរកកន្លែងខឹងអត់ឃើញក៏នឹកឃើញថាក្មួយយាយឥឡូវចេះចោះរឿងកន្លងហួសទៅហើយរួចលោកយាយឬកូនទឹកមានហ្នឹងក៏គាត់បានធូរបានជាដែរអញ្ចឹងគាត់ក៏គឺថាមិនប្រកាន់មិនខឹងក៏ប៉ុន្តែមាត់គាត់និយាយអញ្ចឹងតែក្នុងចិត្តគាត់យ៉ាងណាអត់មានអ្នកណាដឹងអញ្ចឹងណារួចនិយាយពីលោកគ្រូហើយនេះក៏គាត់ខឹងដែរគាត់ខឹងទៅទឹកអានថារៀនចេះបន្តិចបន្តួចដើរសាកគេរួចឥឡូវនេះសាកហើយត្រូវក្មួយគាត់រយៈពេល12ឆ្នាំមិនមែនតិចទេបងប្អូនហើយបើសិនជាគ្នានៅដូចដើមម្លេះគ្នាមានគ្រួសារមានប្រពន្ធមានកូនមានចៅអញ្ចឹងណារួចបន្តិចអានពេលដែលនិយាយប្រាប់អញ្ចឹងហើយណោះសុំទោសទៅប្អូនមានសុំទោសទៅម្ដាយឪពុកប្អូនមានសុំទោសបងប្អូនមានប្អូនមានគឺថាឲ្យតែអ្នកនៅក្នុងផ្ទះហ្នឹងគាត់សុំទោសទាំងអស់ណាលើកដៃសំពះសុំទោសរួចមិនអីទេចង់មានធរៈអីប្រើគាត់ហៅគាត់បានគ្រប់ពេលវេលាទាំងអស់អញ្ចឹងគណៈពេលដែលរៀបរាប់ដំណើរដើមតងសាច់រឿងនឹងរួចហើយប្អូនមាននោះសំណាងដែរបានលោកយាយលោកតាមកពីកម្ពុជាក្រោមនោះលោកតាមកពីកម្ពុជាក្រោមគាត់ខ្លាំងពូកែប្រោះព្រំឲ្យបានជាអញ្ចឹងទៅក៏គ្នាលែងប្រកាន់ណារួចនិយាយពីទឹក
អានហ្នឹងក៏ដូចគ្នាដែរបើសិនជាអត់មានគ្រូណាមើលបានប្រហែលជាគ្នាមិនសារភាពដែរណាគ្នាសុខចិត្តជួយដោយប្រយោលអញ្ចឹងទៅងាកដឹងកំហុងរួចដល់តែពេលជំងឺបងអូនមានហ្នឹងបានធូរបានជាអញ្ចឹងទៅក៏គ្នាសារភាពប្រាប់ត្រង់អញ្ចឹងណាថាគ្នាសាកទេអត់មានបំណងទៅធ្វើបាបអត់មានបំណងទៅឲ្យគ្នាខូចអនាគតឲ្យគ្នាឈឺប៉ុនប៉ងយកជីវិតអីចេះចុះគឺអត់ទេអញ្ចឹងនិយាយទៅថាគ្រូសាកហ្នឹងក៏មានអ្នកដែលមកដោះលោកយាយច្រើនគ្នាដែរគេសាកក៏ប៉ុន្តែគេអត់ចេះដោះគេសាករួចគេសាកជាប់ទៅក៏គេមិនចង់ដោះមានលោកគ្រូផ្សេងដោះចំនួនឬក៏លោកយាយហ្នឹងគាត់ដោះចំនួនហ្នឹងក៏មានដែរនឹងពាក់ព័ន្ធជាមួយនឹងគ្រូសាអញ្ចឹងសាច់រឿងទី1 admin រៀបរាប់មកប៉ុណ្ណេះក្រែងលើសលួសក្រែងខ្វះចន្លោះក៏សូមពុកម៉ែបងប្អូនអនុគ្រោះផងមួយជាបន្តទៅទៀតនេះចូលមកសាច់រឿងទី2រឿងរបស់អ៊ំហាវមានស្រុកកំណើតនៅក្នុងស្រុកប្រាសាទបាឡាំងខេត្តកំពង់ធំរឿងនេះកើតឡើងលើយាយម្នាក់គាត់សុំដូរឈ្មោះអញ្ចឹង admin ដាក់ឈ្មោះឲ្យគាត់ថាយាយសោរីឯតារបស់គាត់ក៏គាត់សុំដូរដែរ admin ដាក់ឈ្មោះគាត់តាស៊ីនចំណែកឯកូនគាត់ហ្នឹងក៏ដូរចេញដែរ admin ដាក់ឈ្មោះពូសឿននិងពូសេងដើម្បីកុំឲ្យប៉ះពាល់ដល់ក្រុមគ្រួសារគេណាចំណែកឯតាម្នាក់ដែលយាយសូគាត់ស្រឡាញ់នោះឈ្មោះថាតាផង់រួចបងតាផង់ហ្នឹងឈ្មោះតាភីហ្នឹងបួសរៀនយូរឆ្នាំដែរគាត់ក៏ចេះមុនគុំគាថាបាលីដែលគាត់រៀនកាលពីគាត់នៅបួសអញ្ចឹងសាច់រឿងកើតឡើងនៅក្នុងខេត្តកំពង់ធំ admin អ្នកព្រៃកបាស់តកែវក៏សូមផ្ញើការគោរពក៏ដូចជាផ្ញើសេចក្តីនឹករលឹកដល់បងប្អូនអ្នកស្រុកប្រាសាទបាឡាំងក៏ដូចជាបងប្អូនអ្នកខេត្តកំពង់ធំហើយក៏សូមផ្ញើជូនសាច់រឿងនេះទៅដល់បងប្អូនអ្នកកំពង់ធំទាំងអស់គ្នាស្ដាប់កំសាន្តពេលនៅចំការចន្ទីស្ដាប់កំសាន្តពេលនៅវាលស្រែស្ដាប់កំសាន្តពេលសម្រាប់ពីការងារឬក៏កំពុងតែគេងឬក៏ក្រោកពីគេងណាបោកផ្ទះបណ្ដើរស្ដាប់បណ្ដើរបងប្អូនខ្លះជាពិសេសមេផ្ទះណាបងមេផ្ទះបងមេផ្ទះអ៊ំមេផ្ទះនោះបើកបដាអញ្ចឹងទៅធ្វើមហូបបដាអញ្ចឹងទៅអញ្ចឹងពាក់ព័ន្ធជាមួយនឹងសាច់រឿងនេះអ៊ំហាវគាត់រៀបរាប់ថារឿងនេះល្អសើចយ៉ាងម៉េចយាយសូគាត់មានប្តីគាត់មានកូនគាត់មាន2នាក់ឈ្មោះពូសឿននិងពូសេងអូយតារបស់គាត់នោះតាស៊ីននោះគាត់ជាមនុស្សត្រឹមត្រូវអូយបើយាយសោកនឹងស្មាទោសបងប្អូនដូចថាគាត់មិនសូវអញ្ចឹងណាអត់គ្រប់អញ្ចឹងទៅអេដមីនសុំស្មាទោសម្ដងទៀតគាត់មិនសូវគ្រប់តាស៊ីននឹងគាត់គ្រប់របស់គាត់ត្រឹមត្រូវអូយកូនរបស់គាត់នឹងមាន2នាក់កូនច្បងនោះរៀងដូចជាស្ទើរដែរកាត់តាមយាយសោហើយកូនពៅរបស់គាត់ប្រុសនោះកាត់តាមតាស៊ីនគាត់ត្រឹមត្រូវអញ្ចឹងខណៈពេលដែលគាត់បែបរៀងមិនសូវគ្រប់កាលពីចំនួននោះណាគាត់ថាចំនួននោះដូចជាយូរឆ្នាំណាដែរគាត់មិនចាំតែឆ្នាំនោះគាត់ថាតាមស្រុកស្រែជនបទមានស្រូវក៏ប៉ុន្តែមិនសូវមានលុយចាយមានស្រូវមានតែគេថាជឿបលខ្ចីគ្នាតែបើថាឲ្យលក់ចេញជាលុយត្មងមិនសូវទេអញ្ចឹងយាយសោហ្នឹងគាត់ទៅស្រុកកំណើតអ៊ំហាវហ្នឹងគាត់នៅក្នុងស្រុកប្រាសាទបាឡាំងដែរតែគ្រាន់តែថា
នៅឃុំផ្សេងអញ្ចឹងណាបងប្អូនរួចយាយសោហ្នឹងគាត់អត់ដឹងថាស្រុកនឹងភូមិហ្នឹងជាភូមិរបស់អ៊ំហាវរួចយាយសោហ្នឹងនៅក្នុងភូមិស្រុកជាមួយនឹងប្រពន្ធអ៊ំហាវរៀបការជាមួយប្រពន្ធគាត់គាត់មកនៅខាងប្រពន្ធគាត់អញ្ចឹងណាអញ្ចឹងគាត់ស្គាល់យាយសោច្បាស់រួចដល់ទៅពេលយាយសោហ្នឹងក៏គាត់ស្គាល់អ៊ំហាវច្បាស់ដែរអញ្ចឹងវេលាថ្ងៃមួយគាត់សើចយ៉ាងម៉េចថាពេលដែលយាយសោនោះតែគាត់ជិះកង់គាត់ទៅដល់ភូមិរបស់អ៊ំហាវហ្នឹងស្រាប់តែគាត់ទៅសុំទានគេគាត់ទៅសុំអង្គគេអញ្ចឹងទៅគាត់គេឲ្យម្នាក់មកកំប៉ុងពីរកំប៉ុងអញ្ចឹងណាបងប្អូនដល់ទៅពេលមកសុំដល់ឪពុកអ៊ំហាវផ្ទះឪពុកអ៊ំហាវនោះមកដល់គឺថាមកឈរនៅមុខផ្ទះអ៊ំអើយសុំអង្គមកកំប៉ុងពីរកំប៉ុងមកដាច់ពេលហើយគាត់បដាកង់រួចដល់ទៅពេលអញ្ចឹងម្ដាយរបស់អ៊ំហាវនោះក៏គាត់ឲ្យហើយក៏អ៊ំហាវនោះគាត់ចេញពីផ្ទះចេញពីលើផ្ទះរបស់គាត់ផ្ទះមួយខ្នងកម្មចដា5កម្មនោះគាត់ចេញមកស្រាប់តែវាក់ជាមួយយាយសោហ្នឹងណារួចវាក់ជាមួយយាយសោហ្នឹងសួរថាយាយសោឲ្យរកអីគេរួចយាយសោហ្នឹងគាត់អត់មកគាត់ដើរលេងគាត់ចេះតែជិះកង់ដើរលេងអញ្ចឹងណាវេលានោះឯងក៏អ៊ំហាវហ្នឹងថាមិញហ្នឹងដូចលឺសុំអង្គរួចយាយឯងសុំអង្គគេកណ្ដាក់នោះយាយសោហ្នឹងអត់មកទេគឺថាគាត់អៀនគាត់ណាបងប្អូនដល់ទៅពេលអ៊ំហាវថាយាយឯងហ្នឹងដើរសុំអង្គគេដីយាយឯងក៏ច្រើនស្រូវយាយឯងមួយឆ្នាំនោះបុលឲ្យគេហូបមិនដែលអស់ទេបុលឲ្យគេថែមទៀតនោះយាយឯងដើរសុំគេអញ្ចឹងអត់ចេះខ្មាស់គេទេអីស្រាប់តែយាយសោហ្នឹងគាត់អៀនគាត់ខ្មាស់គាត់នោះបើដើរកង់ចេញទៅហើយក៏លែងហ៊ានសុំជិះកង់មកផ្ទះរួចអ៊ំហាវហ្នឹងគាត់ប្រាប់ថាគាត់ក៏មិនដែលនិយាយប្រាប់អ្នកណាក្នុងស្រុកក្នុងភូមិរបស់ប្រពន្ធគាត់ដែរខ្លាចយាយសោហ្នឹងគាត់ខ្មាស់គេអញ្ចឹងដំណើរពីសាច់រឿងខណៈដែលគ្រួសារគាត់គឺថារួមរស់នៅជាមួយគ្នាបានកូនប្រុស2នាក់ទៅកូនរបស់គាត់ជំទង់តាស៊ីនហ្នឹងក៏គាត់ស្លាប់ចោលយាយសោនៅមើលថែកូនកំឡោះជំទង់ហ្នឹង2នាក់ដល់តែពេលកូនច្បងរបស់គាត់ឈ្មោះពូសឿននោះបែបព្រៀងស្ទើដែរនោះវេលានោះគាត់ដើរគិតប្រពន្ធឲ្យកូនគាត់ហ្នឹងទៅជាមួយគាត់ដុកម្ដាយដើរសួរប្រពន្ធតែម្ដងណាតាមដើមហៅរៀបរាប់ដឹកកង់ហ្នឹងដុកម្ដាយទៅពីភូមិមួយទៅភូមិមួយសួរថាផ្ទះណាមានកូនកំមុំខ្លះគាត់សុំមើលកូនគេអញ្ចឹងទៅរួចគេសួរថាម៉េចក៏សុំមើលកូនគេអញ្ចឹងគាត់ថាគាត់ដណ្ដឹងប្រពន្ធឲ្យកូនរបស់គាត់រួចគេសួរថាកូនណាគាត់ប្រាប់ថានេះកូននេះមកមើលតែម្ដងណាវេលានោះឯងដូចថាគាត់ទៅត្រង់ពេកអញ្ចឹងទៅក៏គេអត់ត្រូវការគេគិតថាគាត់នោះប្រហែលជាស្ទើររួចដល់ទៅពេលកូនគាត់ឯនោះវិញស្ម័គ្រចិត្តដុកម្ដាយដើរមើលប្រពន្ធអញ្ចឹងក៏គេគិតថាបែបមិនសូវដែរនោះក៏គេអត់ត្រូវការគេក៏ហៅថាកូនគេនេះជាប់នៅនេះជាប់នៅនោះអញ្ចឹងទៅដល់ទៅពេលចុងក្រោយគេថាឆ្នាំណាក្របហ្នឹងទៅដល់ចុងភូមិទៅផ្ទះយាយមុកហ្នឹងគាត់មានកូនកំមុំម្នាក់ដែរកូនកំមុំគាត់ហ្នឹងបែបមានសុំស្មាទោសណាបែបរៀងស្ទើរបន្តិចដែរទៅពេលដែលទៅជួបគ្នាឃើញកូនកំមុំសួរសាក់គ្នាត្រូវរើគ្នាបានរៀបការកូនគាត់មានប្រពន្ធមួយនៅសល់មួយនោះនៅជាមួយគាត់ដល់ទៅពេលនៅសល់មួយនៅជាមួយគាត់ហ្នឹងខំឲ្យមានគ្រួសារមានអីអញ្ចឹងទៅរួចគាត់ដូចថាត្រឹមត្រូវគាត់គ្រប់ទឹករបស់គាត់នោះគាត់អត់បានដុកម្ដាយទៅរកប្រពន្ធអីចេះចោះទេថាគាត់អត់តន់ចង់បានចាំដល់ពេលគាត់ស្រឡាញ់ណាគាត់ប្រាប់ម៉ែឯងកុំនិយាយច្រើនកុំឲ្យខ្ញុំពិបាកចេះតែប្រាប់ទៅម្ដាយវិញអញ្ចឹងណា
រួចដល់ទៅពេលគាត់នៅទៅទន្ទិញទន្ទូអញ្ចឹងទៅពុសេងហ្នឹងក៏គាត់មានគ្រួសារនៅក្នុងភូមិជាមួយគ្នាណាគេអត់រើសអើងអីទេគេដឹងអំពីអត្តចរិតពុសេងហ្នឹងថាគាត់ត្រឹមត្រូវដោយឪពុកអញ្ចឹងគេក៏លើកកូនឲ្យបានរៀបការនឹងគ្នាដល់ទៅពេលរៀបការនឹងគ្នាហ្នឹងនិយាយពីយាយសោគាត់អត់នៅជាមួយកូនទេបងប្អូនណាដូចថាគាត់ឃើញជាតើឃើញជាតទាស់គាត់និយាយច្រើននិយាយអត់ត្រូវជ្រុងអញ្ចឹងទៅកូនរបស់គាត់នោះក៏ស្ម័គ្រចិត្តបែកផ្ទះបែកសម្បែងទុកផ្ទះហ្នឹងឲ្យយាយសោនៅម្នាក់ឯងគាត់ទៅធ្វើផ្ទះនៅកន្លែងផ្សេងអញ្ចឹងយាយសោពេលដែលគាត់នៅម្នាក់ឯងនេះចាប់ផ្ដើមណាបងប្អូនចាប់ផ្ដើមយ៉ាងម៉េចថាគាត់កាន់តែវង្វេងហ្នឹងមិនមែនថាគាត់អាយុច្រើននេះទេបងប្អូនណាគាត់អាយុប្រហែលជា60ជាងគាត់ចាប់ផ្ដើមវង្វេងរួចវង្វេងហ្នឹងដើរទៅនិយាយប្រាប់គេថាកូនគាត់អាសឿនការហើយអាសេងការហើយឥឡូវនេះគាត់ដូចកមុំអញ្ចឹងប្រហែលថ្ងៃមុនមានលោកអាចារ្យតែងទៅដឹងគាត់តែគាត់និយាយប្រាប់គេអញ្ចឹងណាគាត់និយាយប្រាប់គេភ្លាមគេជឿគាត់ណាពីព្រោះពាក្យហ្នឹងជាពាក្យថ្មីរបស់គាត់គាត់ទៅនិយាយប្រាប់គេថាអាចារ្យតែមទៅដឹងគាត់ហើយអាចារ្យតែមពុនទៅស្លាប់ប្រហែលជា2ឆ្នាំពួកយាយសោឯនោះថាអាចារ្យតែមទៅដឹងគាត់អញ្ចឹងគេសួរគេនាំសាកចង់ដឹងច្បាស់អញ្ចឹងទៅលេចលឺដល់អាចារ្យតែមមកសួរមាត់កថាគាត់ទៅតែចូលផ្ទះយាយនឹងផងហើយតែក៏យាយដើរនិយាយថាខ្ញុំចូលទៅដឹងចូលអីអញ្ចឹងទៅរួចពេលដែលអាចារ្យតែមសួរនាំគាត់ប្រាប់ថារួចមានចូលទៅដឹងគាត់អត់គាត់សួរទៅអាចារ្យតែមវិញអាចារ្យតែមថាបើខ្ញុំចូលទៅដឹងនិយាយឯងមិនឃើញរួចដល់ទៅពេលគេនិយាយអញ្ចឹងគាត់ថាឥឡូវចង់ទៅដឹងគាត់អត់បើចង់ទៅដឹងគាត់ក៏អត់ប្រកែកទេនិយាយប្រាប់គេថ្មីចែអញ្ចឹងណានិយាយប្រាប់អាចារ្យតែមហ្នឹងក៏គិតថាយាយនេះប្រហែលជាវង្វេងហើយអញ្ចឹងក៏គាត់លែងប្រកាន់ដល់ទៅពេលបាន 2-3 ថ្ងៃទៅនិយាយប្រាប់គេទៀតថាតាផោឯនោះចង់បានគាត់ដល់ហើយឲ្យតែគាត់ព្រមតាផោមកនៅទៅនេះក៏បានគាត់ទៅនៅជាមួយតាផោក៏បានដែរស្រឡាញ់គាត់ទៅមកយំវល់គាត់នោះរួចតាផោក៏អត់ដឹងអីផងដល់តែពេលអស់ពីតាផោមកដល់តាផង់វិញម្ដងតាផង់ហ្នឹងគាត់និយាយថាតាផង់ហ្នឹងបបួលប្រពន្ធគាត់លែងគាត់ចង់មកនៅជាមួយចង់រៀបការជាមួយគាត់អីចេះចូលគាត់ធ្វើខ្លួនហ្នឹងណាបងប្អូនធ្វើខ្លួនប្រេងម្សៅរបស់គាត់ហ្នឹងវាថាប្លែកកាលពីក្មេងមិនអញ្ចឹងទេដល់ទៅពេលចាស់ទៅបែរជាមានក្រែមម្សៅលាបក្រហមឆ្អិនឆ្អៅបបោមាត់ថ្ពាល់គាត់នឹងផាត់ម្សៅលុបស្នាមជ្រីងជ្រួញរបស់គាត់មើលទៅដូចតួល្ខោនពេលព្រឹកឡើងអញ្ចឹងណាដល់ទៅពេលគាត់ចេះតែចោទអ្នកនេះចូលទៅដឹងគាត់អ្នកនោះចង់បានគាត់អ្នកនេះសុខចិត្តលែងប្រពន្ធមកនៅជាមួយគាត់អីចេះចង់ដើរនិយាយប្រខូចគេអញ្ចឹងត្បិតតែថាគាត់មិនសូវគ្រប់មែនណាក៏ប៉ុន្តែយូរគេប្រកាន់គេខឹងដែរណាបងប្អូនរួចដល់ទៅពេលគាត់ចាប់ផ្ដើមវង្វេងមែនតែននឹងចេះមិនដឹងថាកម្មអីគាត់ទេបងប្អូនហើយទំនេរគាត់យកខ្នើយទៅដាក់នឹងពោះគាត់ណាហើយគាត់ធ្វើជាមានផ្ទៃពោះដល់ទៅពេលគាត់ធ្វើជាមានផ្ទៃពោះអញ្ចឹងទៅគាត់ដើរទៅប្រាប់គេថាគាត់ហ្នឹងមានផ្ទៃពោះហ្នឹង6ខែហើយជាមួយតាផង់ហ្នឹងឥឡូវនេះអត់ទទួលខុសត្រូវទេទៅនៅជាមួយប្រពន្ធវាបាត់តែមានសុំស្មាទោសណាក៏ដើរនិយាយដល់ទៅពេលគាត់ធ្វើអញ្ចឹងទៅអ្នកភូមិក៏ដឹងថាគាត់ប្រហែលជាវង្វេងគាត់ប្រហែលជាប្រសាយប្រសាទឬក៏ឈួតហើយមើលទៅនោះបានជាធ្វើអញ្ចឹងរួចដល់ទៅពេលធ្វើជាមានពោះមានពងដាក់ខ្នើយអញ្ចឹងទៅយប់ឡើងទៅឈរក្រោមដើមពុទ្រីផ្ទះតាផង់ឈរក្រោមដើមពុទ្រីផ្ទះតាផង់និយាយពីកូនតាផង់
dục lãng khnia mau bị tè bật phẹ khnia chỉ còn mau trôi máu mà đo cả lại cào đàm bật rìa một tè nó đùa con cháu rút sài tạc màu lon tàng bất gì sâu còn sịa bẹ bài riêng đôi ai buộc thòng mình chẳng á bong bóng nuôi còn trôi bằng cào đàm bật rìa nó chẳng nè na mình thấy nè na mình lại đó là bê có chết là cho chẳng tư cái xua mau ta cái chuột bê vô cái xua ta gì ai mau thua ai chẳng tha mà chăm tập hong cò bạc thuyền đó hai hồi bê nó cái xua buộc gì ai nó cao đấy còn tạm tác còn buộc thông còn miền cầu hai chỉ mùi tập hong này đó còn miền bờ bồn miền cầu và còn là không tiền đó chẳng trẻแต่มาโชว์trẻแต่มาสู้trẻแต่ดาวในใจปรามเกในใจไปโกนก่อนสเตอร์ตะใบทลายไม่บองเป่าหน้าเมียนมาได้ปุ่งเวงจังกอดขมาเกนะดอตะเปกอดขมาเกจังเตอtrẻแต่ในใจมาได้ก่อนในใจเตอมาได้ก่อนต้องสำรวจก่อนมาเวงทาคมใจเรื่องบอกอันเมียนครัวสร้างเมียนแบบคนเมียนโกนใบแต่ใบจำใบปีอันให้คมควาปีอันยังเจนจ้อนะchẳng đầm na bị dây sâu về để dục là từ tiệt tập hong sầm cọc còng đàn bút tri về khai từ mấy liền bong bổ mấy liền cô rồi tiệt chẳng tất cả chó còng đàn bút tri nó ngạo về play bẩn tô plư chọa tới khơi sầm màu lắm đôi mình tè đôi màu trắng á hồi đó tập bê quạt vùng quê chẳng tới bài mình tực mình sẽ nhớ đà từ prap nhận đi tha kê sở lanh prap nó ta kê sở lanh trong bàn đây nhận đi thần đăng nhận đâu thần đăng tịch trong ba nhận đi tịch trong ba nhận đâu chẳng tới bài tực nó còn sờ nực ni làm sờ nực ni nó có chư mình ban vào man để bong nói được tha côn còn gì lấy thả trong dọc quạt từ phía ba dọc quạt từ mờ bà sân chỉ dọc quạt từ phía ba từ mờ quạt ái nơi miền chỉ bất bà to tiết có bần tái bà sân chia quạt nơi miền chỉ bất bà to tiết vừa ao từ con trai mặc kế nó quạt đà từ thang quạt trong bàn ở đây nè đi từ đằng quạt từ đằng con nè đi đây chỉ mùi quạt ở lời quạt miền buộc miền pông này đây giống như con trai mặc kế chẳng chư nó còn trắng hoặc cho tập bè để cái chọn ở quạt slap như vậy clay từ quạt hot cam chẳng chẳng cả nạ về để quạt chư bàn tại mùi để dạ clay nó quạt có slap từ hơi nó ngạ bòn bồn đằng hơi thà và lần bỏ co tôi bật thà quạt chiều mà được chá có phần nó còn nơi vùng quê trong bàn ở đây trong bàn này đi trong bàn này nô của dục làng nó và lần bao quạt nó còn nơi vườn trắng mới cho nơi cái làng đang bật rìa một tè tập hong nằm đọt đài hồi đó tập bên mà cho cào đang bật rìa một tè tập hong khơi rụp hiệp bị đầm ống nó quạt slap phím một mọt quạt nơi còn mơ đó tập bên quạt mau cho cào đang bật rìa một tè tập hong nó dù nó còn chào tập hong khơi và bồn tập hong khơi nhớ nòm khné khái tại saoแต่một quạt khơi phím về quạt slap phím nó khơi một sợi cài sợi cọp mờ thế đó tập về dù rồi lại lùi chẳng á chẳng về liền đâu ai đi dây bị tập hong quanh quạt bằng cây tăng bị dây sậu nở rùa đó tập về dây sậu slap hai nữa nơi tập to mà số một tè quạt chẳng khả năng nó mình đang thưa dần bạch tê có tùm nẹ tùm nô từ bòn bỏ quạt mùa tập hi quạt buộc riêng dù chẳng nó chẳng khả năng nó rạp từ tập hi nó có quạt màu chẳng quạt thà cả nở rua thưa đối mình được buộc thông mà cho cào đào bật tri đào tập bê lần đấy slap từ hai đấng mà chó còng làm một trề năng tiền chân khả năng nó tập hi nó quạt trẻ bọt rung còng làm một trề đánh rung ngọt bình trắng á đó tập về đánh hai nó bắt bị đam một trề năng men có bàn tay từ đó tiền tập hi từ một tiền
តាភីនឹងតែម្ដងណាវេលាថ្ងៃមួយយាយរបស់គាត់នោះគាត់ចុះមកបត់ជើងតូចចុះពីលើផ្ទះរបស់គាត់កម្មចន្ទាខ្ពស់ដែរប្រហែលជា7 ទៅ 9 កម្មអញ្ចឹងណាចុះមកបត់ជើងតូចនៅមុខផ្ទះហ្នឹងស្រាប់តែឃើញនរណាគេឈរនៅមាត់ច្រកចូលតែបច្ចៈផ្ទះតាភីហ្នឹងអត់មានរបងអត់មានទ្វារទេមានតែដើមឈើដាំធ្វើជារបងមួយទ្វារហ្នឹងអាចចេញចូលបានដោយសារតែគាត់អត់ធ្វើទ្វារបិទបើកអញ្ចឹងប្រពន្ធគាត់ឃើញឈរនៅកន្លែងហ្នឹងគាត់ក៏ស្រែកហៅអញ្ចឹងទៅឮសំឡេងតបឆ្លើយមកវិញថាមិនមែនទេមិនមែនទេដោយសារតែប្រពន្ធរបស់តាភីហ្នឹងគាត់ហៅអត់ចំឈ្មោះឬក៏គាត់ហៅឈ្មោះផ្សេងអញ្ចឹងណាបងប្អូនខណៈនោះឮសំឡេងឆ្លើយតបមកវិញថាមិនមែនទេអញ្ចឹងទៅគាត់ចេះតែហៅអ្នកនេះអ្នកនោះបន្តទៀតហ្នឹងអត់ហៅឈ្មោះយេស៊ូហ្នឹងទេហៅទៅអ្នកផ្សេងស្មានតែជាមនុស្សនោះអញ្ចឹងវេលានោះគាត់ដើរទៅចិត្តមើលថាអ្នកណាគេឈររីនៅមុខមាត់ច្រកចូលផ្ទះគាត់នោះអត់តែពេលគាត់ដើរទៅគៀកទៅគាត់ឃើញគាត់ដឹងថាអូយេស៊ូតាអញ្ចឹងតើបានសួរឆ្លើយមកបែបរៀងពិបាកស្ដាប់គ្រាន់តែដឹងថាយេស៊ូហើយស្រវេស្រវាបងប្អូនហើយរត់ឡើងលើផ្ទះស្រែកហៅតាភីជួយផងខ្មោចយេស៊ូមកដល់ផ្ទះយើងហើយយើងឯងទៅធ្វើមិនគាត់បានជាគាត់មកដល់ផ្ទះយើងអញ្ចឹងវេលានោះពូភីនោះក្រោកពីដេកតាភីនោះក្រោកពីសម្រានភ្ញាក់តមិញតមាំងអញ្ចឹងទៅអុយសួរថៃណានៅកន្លែងណាខណៈនោះតាភីនោះក៏គាត់ចុះទៅឃើញមែនឃើញយាយសូនៅឈរមុខផ្ទះរេរីអញ្ចឹងទៅវេលានោះឯងគាត់ប្រាប់ថាផ្ទះនេះជាផ្ទះខ្ញុំទេមិនចាំបាច់មកឈរមុខផ្ទះអីអញ្ចឹងនាំមកកូនចៅខ្លាចណាវេលានោះឯងគាត់ប្រាប់ថាអ្នកឯងធ្វើអីដាក់យើងខ្លះអ្នកឯងទៅដោះមុនអាគមតែអ្នកឯងចងកន្លែងយើងនោះមិនឲ្យយើងទៅកន្លែងហ្នឹងទៅដោះកន្លែងហ្នឹងវិញទៅបើមិនអញ្ចឹងទេយើងមិនចាំកន្លែងនេះហើយរួចបើសិនជាចងពីមុខយើងទៅពីចំហៀងបើចងពីចំហៀងយើងទៅពីក្រោយអញ្ចឹងយើងអត់ទៅណាទេយើងនៅក្បែរផ្ទះហ្នឹងអញ្ចឹងវេលានោះតាភីថាអីទេយេស៊ូចាំព្រឹកឡើងខ្ញុំទៅដោះខ្ញុំទៅស្រែវិញ តែឥឡូវនេះយប់ហើយនិយាយប៉ុណ្ណឹងយេស៊ូនោះក៏ទៅបាត់ទៅអញ្ចឹងគណៈនោះបងប្អូនហើយពេលដែលយេស៊ូគាត់ពងវែងនៅរស់ធ្វើខ្លួនដូចមានពុះមានពងដល់ទៅពេលស្លាប់ទៅគាត់លងគេហ្នឹងគឺគាត់មានពុះមានពងដូចមនុស្សពុះធំអញ្ចឹងណារួចអ្នកភូមិចេះតែនឹកឃើញថាកាលនៅរស់គាត់យកខ្នើយដាក់រួចពេលស្លាប់ទៅបានអីគេដាក់អញ្ចឹងសំណួរហ្នឹងអត់មានចម្លើយទេមិនដឹងថាគាត់បានអីដាក់ទេក្នុងពោះគាត់អញ្ចឹងគណៈពេលដែលតាភីប្រាប់ថាឲ្យទៅផ្ទះតាផង់វិញទៅគាត់កន្លែងនេះគាត់មិនបានពាត់ទេតែចាំគាត់ដោះឲ្យដោះនៅកន្លែងផ្ទះតាផង់វិញក្រោមដើមពទ្រាហ្នឹងណារួចពេលនោះនិយាយហើយអត់ភ្លេចបើសំទោសអត់ភ្លេចពាក្យសន្យាទេព្រឹកឡើងហ្នឹងតាភីទៅដល់មុខផ្ទះតាផង់ក្រោមដើមពទ្រាទៅដល់ហ្នឹងយកកបោប៊ីចុះប៊ីឡើងនៅកន្លែងដើមពទ្រាដើរប្រតិសិន3ជុំរួចហើយនឹងចាប់ដីខ្សាច់កវាជុំវិញនឹងមកប្រើទៅដល់ទៅពេលកវាជុំវិញមកប្រើតាផង់គាត់សួរថានេះបងឯងមកធ្វើអីបាច់សូត្រហ្នឹងមានការអីមែនអញ្ចឹងតាភីហ្នឹងគាត់ប្រាប់ទៅថាផងហើយដេញពីផ្ទះឯងទៅមុខផ្ទះគ្នាឯណោះប្រពន្ធកូនគ្នាខ្លាចផ្អើលឈុលពេញផ្ទះខ្មោចយេស៊ូហ្នឹងទៅចាំគាត់នៅមុខផ្ទះអញ្ចឹងឥឡូវនេះគ្នាយកមកដាក់កន្លែងហ្នឹងវិញហើយឯងធ្វើយ៉ាងម៉េចធ្វើទៅរួចពេលនោះតាផង់ថាមិនដឹងទេមកក៏មកចុះខ្ញុំនៅអត់ខ្លាចទេតែកូនខ្ញុំនៅខ្លាចអញ្ចឹងវេលានោះដូចថានិយាយគ្នាហើយក៏ទៅហួសទៅស្រាប់តែយប់ឡើងនោះខ្មោចយេស៊ូនោះមកផ្ទះតាផង់ដល់តែក្រោមដើមពទ្រាណា
mau tia tập phong và bồn tập phong khơi có khai côn tập phong khơi có khai tai mình đang thật vườn mạch vượt về nó có ban từ xua xa côn bọc quạt bị nè miền bỏng xương hơi nâng bỏng xây thà của vườn mạch ở lâu đi mà đai quạt nó ở thành lon ghi lon ai từ cho chạm tập một tia tập phong là hô to tia tập phong lên hiền miền để chọc đầy hai cồn trái con có đôi chia vào bốn con nó ở hiền chọc đầy chẳng á chẳng William nó cồn qua tham đăng thua chẳng mày tê sạch lơ mà chả pu từng pi nó thua chẳng mày thua tao trong đánh trong tục dạng na khi mà đăng tê chẳng William nó có tập hi nó chưa tập tục ao tập phong chẳng tư rồi tập phong nó dục lang nơi tập khơi dục lang nơi tập khơi anh đặt bồn cồn quạt và lục toàn tên đom khi hộp bài ngục tập hai lang tập dừng ngầm được tè rồi như dây pi tập phong quạt trăng ao tập hi nó đánh tại tập hi nó ở hiện đánh tê đánh tới lại từ tè quạt chẳng quạt người ta dục mà rồi luôn chẳng rồi tập phong nơi tập to khơi khơi rồi hô và 2 triệu 7 khai bong ồn nào khơi như điện rồi chúng và 2 triệu 7 khai từ bạch từ đo tập p bạch từ chân tư nè phun nó còn lên sâu phây lên sâu khai có phần nó lưu sầm lên cái sập kia sập xí với thà dây nó vùng quê đo tập p slap từ hỏi nơi từ vùng quê mình đang tập quạt kịch ấy thì hồi nhạc là thà quạt ba bậc cam trao mình đang tập triệt môn quạt sang ấy toàn tập quạt ở quay hà học chiêng được hơi trong chỗ đó chặt được hơi nơi vùng quê vùng bon trong ba và đây trên chó nó rồi slap từ chiếc máu nơi từ vùng quê mơ tất khơi miền buộc miền bóng tại bị trẻ tha về đài khơi bị đồng bóng một mót ở trên con mơ từ đó tập về khơi du tới một mót rồi lại rồi lối vừa ao nhẹ đây cái lọt khơi nó cái khai con chẳng đó chẳng sạch rường rồi bỏ ông hà mình riêng rồi mà vấn đề khảnh lơ khảnh khoa chân lọc có xong ông bạn được rúa đó trong bàn phóng bong bồn của đôi khí khảnh vậy mình riêng rồi từ hai miền bị bệnh sầm đây mình xong rung trăng cái lại na có xong bong bồn luôn để đạp từng ọc khí được rúa đó trong bàn phóng chỉ trong cao xong ở cuốn số chùm riêng